మున్సిపల్ అధికారులు పట్టణంలోని మాంసం దుకాణదారులందరికీ భేదం లేకుండా సమానమైన న్యాయం చేయాలని పట్టణ మాంసం దుకాణందారులు డిమాండ్ చేశారు. పట్టణంలోని పల్నాడు రోడ్డులోని జూనియర్ కాలేజీ వద్ద ఉన్న మాంసం దుకాణదారులను మున్సిపల్ అధికారులు తీసివేయాలని తెలపడం జరిగింది. ఈ సందర్భంగా మున్సిపల్ అధికారులు మాంసం దుకాణదారులను బస్టాండ్ పక్కన గల తల్లి పిల్ల హాస్పిటల్ ఎదురు వాటర్ ట్యాంకుల ఎదుట ఏర్పాటు చేసుకోవాలని సూచించారు. ఈ సందర్భంగా మాంసం దుకాణదారులు వెనిలా న్యూస్ తో మాట్లాడుతూ తాము చాలా ఏళ్లుగా ఇక్కడే మాంసం దుకాణాలు ఏర్పాటు చేసుకుని మున్సిపల్ అధికారులు సూచించిన మేరకు పన్నులు చెల్లిస్తూ కలేబాలలోనే జంతు వధ చేసి వ్యాపారం చేయడం జరుగుతుందన్నారు. ఇటువంటి క్రమంలో మున్సిపల్ అధికారులు తమ వద్దకు వచ్చి మీరు మాంసం దుకాణాలను తొలగించి వేరే చోట పెట్టుకోమనడం బాధాకరమన్నారు. మున్సిపల్ అధికారులు తమకొక న్యాయం, పట్టణంలోని మిగతా మాంసం విక్రయదారులకు మరొక న్యాయం చేస్తూ మమ్మల్ని ఇబ్బందులకు గురి చేస్తున్నారని వాపోయారు. మున్సిపల్ అధికారులు పట్టణంలోని అందరి మాంసం దుకాణాలకు ఒకే చోట శాశ్వత ప్రాతిపదికన షాపులు కేటాయిస్తే అక్కడే వ్యాపారం చేసుకుంటామని, అప్పటి వరకు తమను ఇక్కడే వ్యాపారం చేసుకునే విధంగా అనుమతులు మంజూరు చేయాలని కోరారు. సెంటర్ 30 షాపులు ఉంటాయి. ఆ షాపుల వాళ్ళు కలిగిరంట కబేల్లో కోసుకున్నామంటాడు, బయట రోడ్డు మీద అమ్ముకోవచ్చు అంటున్నాడు. మా 4 షాపులు అటువంటి మీరు వద్దు, ఈ 4 షాపులు మాకు గలీజ్గా కనపడుతూ పోయేదారులు అంటున్నాడు. ఇప్పుడు మసీద్ దగ్గరకు వస్తారు, ఇటు ఇటు చెక్ పోస్ట్, మోతిమే సెంటర్, స్థూపం సెంటర్, ఎనుపాలె సెంటర్, అటు రైల్వే గేట్ దగ్గర, ఇటు వెల్లుడు రన్నింగ్ ఆడ వాళ్ళ ఏం కలిగిన అంటాడు. ఈ 4 షాపుల బయట పోమంటాడు. పోమంటాడు, సరే మంచి మాట, ఇది మార్కెట్ ఇస్తాడు. శాశ్వతంగా ఇస్తే మంచిది, తాత్కాలికం అంటాడు. తాత్కాలిక ఎన్ని రోజులు? ఆడ 3 కోట్లు కట్టిస్తున్నాడు. ఎన్ని రోజులు? అది సంవత్సరం అయితే 2 సంవత్సరాలు అవుతాం. ఇంకో గవర్నమెంట్ మారింది, అప్పుడు శాంక్షన్ డబ్బులు మొత్తం ఆగిపోతాయి. మేము కట్టమంటాడు, మళ్ళీ ఆగిపోయిందిగా. అలా వద్దు, కట్టేది శాశ్వతంగా ఇస్తే పని జరిగింది. కానీ ఈ 4 కోట్లని మాకు అడ్డం ఉన్నారు, రూమ్లో అమ్ముకోవచ్చు. ఇవాళ ఒక మాట అంటాడు, ఈయన ఉంటాడు 2 నెలలు ఉంటాడు, 3 నెలలు ఉంటాడు, తర్వాత 1 సంవత్సరం ఉంటాడు, తర్వాత ఇంకో ఆయన వస్తాడు. ఆయన వచ్చి మేము మాట్లాడుకుంటాం, మళ్ళీ పెట్టుకుంటాం. అట్లా వద్దు. అలా కాకుండా శాశ్వత మార్కెట్ ఇస్తే మేము కూడా సంతోషించి బాగా చెప్పుకుంటాం. కానీ వ్యాపారం బాగా చేస్తున్నాం. ఇలా అయితే వ్యాపారం దెబ్బ కొట్టినట్టే. ఒక ఆయన పెట్టాడు, ఆయన దగ్గర పోతారు జనాలు. మన దగ్గర ఎవరు అంత దూరం పోయేది ఏంది? ఆయన దగ్గర తీసుకుంటారు, మాకు తీసుకుంటాడు. ఎవరైనా డబ్బులు ఇచ్చేది మాస దగ్గర. అందుకోసం మాకు శాశ్వత మార్కెట్ కావాలని కోరుతున్నాం. మా డిమాండ్ అదే. ఉంటే అందరూ ఒకే చోట ఉండాలి. అందరూ ఒకే చోటే ఉండాలి. రూమ్ కూడా పర్మిట్ చేయాలి. ఇప్పుడు ట్యాంకుల దగ్గర పోమంటాడు, వేరే వాళ్ళు అబ్జెక్షన్ బట్టి మళ్ళీ పోవాలా. ఈ కమిషనర్ గారు ఉంటారు అనుకుందాము, అవి ఉండడు. కొత్త కమిషనర్ వద్దయా వాళ్ళు అబ్జెక్షన్ పెట్టారు తీయమంటారు, అప్పుడు మళ్ళీ తీస్తాడు. అప్పుడు ఆడు పోవాలా మేము? వ్యాపారాలు ఒక స్థలము, అది ఎంత స్థలం అయినా చూపించాడు. కానీ అది 7 ఎడల్పు 8 లోతు, అది 7 సరిపోయింది. చూస్తుంటే మాకు సరిపోవట్లా. ఆ రూమ్లో ఆ సామాన్లు ఎవరి దగ్గర మొద్దు వచ్చి 10,000 ఉండిద్ది, కాటు వచ్చి 4,000 ఉండిద్ది. కత్తులు ఎంత? కత్తి వచ్చి 1,200, 2,000 రూపాయలు కత్తులు. ఆ సామాన్లు దిక్కేవారు ఈడ పెడుతుంటే దిక్కు ఉండదు మాకు సామాన్లు. అలా రూములు మళ్ళీ ఆడైనా కట్టుకోమంటాడు, కానీ ఆడైనా మేము రూమ్లో కట్టుకోవాలంట. అలా ఇప్పుడు మేము చేసిన ఎంత కూలి డబ్బులు వస్తుంటాయి మాకు. వేలల్లో లక్షల్లో డబ్బులు వచ్చే వ్యాపారం కాదు మాది. రోడ్డు నమ్మకాలి, మళ్ళీ రోడ్డు మీద కోయదంటే మేము రోడ్డు నమ్మకాలేక. అందుకోసం శాశ్వత మార్గం వాళ్ళు ఇచ్చే తాత్కాలికమైన మొత్తం శాశ్వత మార్గం పర్మనెంట్ ఇవ్వాలని కోరుతున్నాం మేము. కబేళలు మార్కెట్ ఉన్నాయి. ఇది వినుకొండలో వచ్చేది కల్లా కబేళ లేదు, మార్కెట్ లేదు. ఒక కబేళ కట్టించారు, ఆడికి వెళ్ళమంటున్నారు. ఆడికి వెళ్తే మళ్ళీ ఇక్కడ వచ్చి వెళ్ళాం, మళ్ళీ ఈడెళ్ళి ఆడికి వెళ్ళమంటారు, మళ్ళీ అక్కడ ఎందుకు తీస్తా అంటారు. ఎదురుగా గుడి ఉంది, వాళ్ళు అక్కించి పెడతారు, మళ్ళీ వాళ్ళు వచ్చి పెడితే అప్పుడు మళ్ళీ మంచి వెళ్దాం. మాకు చర్చి గుడి మసీదు ఒకటి జీవనిచ్చారు వాళ్ళు అంటారు, మళ్ళీ వాళ్ళు అక్కడ తీపిస్తారా? ఇంకో కమిషన్ చెప్పుడు ప్రభుత్వ ఆఫీసర్ అంటే. ఇప్పుడు ఇక్కడ నుండి వెళ్తామండి, మేము 4 కోట్లు వెళ్తాం, ఆడికి వస్తారు. సపోజ్ గుడి కూడా పూజ జరిగింది, వాళ్ళు చూస్తారు, న్యూస్ పెడతారు, మళ్ళీ అప్పుడు తీయమంటారుగా కమిషన్ వచ్చి. ఎమ్మెల్యే గారు వాళ్ళు ఒప్పులు అంటారు ఏమంటే కమిషన్ వచ్చి. అదేదో మాకు ముందు పర్మిట్ చూపించమంటున్నది అందరికి టౌన్లో అందరికి. 4 కోట్లు న్యాయం కాదు. ఇది ఒక చోట ఉంటే అంతా బ్యాన్ చేయాలి. మార్కెట్ అనేది ఒకటి ఉండాలండి. అది వచ్చేదాకా మేము ఇక్కడే చేసుకుంటా ఉంటుంది. మళ్ళీ అక్కడికి వెళ్ళిన తర్వాత లోపల జరుగుతాం, రోడ్డు మీద కాకుండా కొంచెం లోపల ఇక్కడే చేస్తున్నాం. ముసలి ఎలా బతకాలా, మరి పిల్లలు ఎలా బతకాలా, పెద్దలు ఎలా బతకాలా అంతా వాలిచ్చిపోయింది. పెట్టుకోమంటే దీంట్లో పన్ను కట్టించుకుంటున్నారు. మరి ఊరు కడతారా? ఈ పన్ను 400 కట్టించుకుంటున్నారు. 1,200 కడుతున్నాం, ఊరు కడుతున్నాం మేము. సంవత్సరానికి 2,400 పన్ను కడుతున్నారు. 6 నెలలకు ఒకసారి 6 నెలలతో కట్టించుకుంటారు. మరి ముసలి ఎలా బతకాలా? వాళ్ళకి ఎవరున్నారు? వెనక ముందు ఎవరు లేరు. మరి ఎట్లా బతకాలండి? ఇట్లు ఒక్కసారి తీసేస్తారు. వాళ్ళు ఉంటాను ఇల్లు కూడా అదే, ఉండడానికి ఇల్లు కూడా అదే. మేము మాత్రం ఇక్కడి నుంచి పోము, ఏదైతే అదే అయితే అది. మేము మాత్రం పోయేదంటే ఏముండదు. కావాలంటే వెనక్కి జరిగి అక్కడే ఉంటాం.
శాశ్వతంగా ఉంటే వెళ్ళిపోదాం శాశ్వతంగా. వెనకాలే ఉంటాం, జరిగి ఉంటాం. కావాలంటే అంతేలే కానీ మేము మాత్రం పోము. ఏమంటే చికెన్ కొట్లు మటన్ కొట్లు ఇప్పుడు వేరే అంటున్నారు. అన్నీ ఒకసారి ఉంటే బాగుంటుంది. మళ్ళీ మటన్ కొట్లు ఊళ్ళో 60 ఉన్నాయి కొట్లు, ఊళ్ళో 60 ఉన్నాయి. ఏ సెంటర్లో మొత్తం చూపిస్తాను. కావాలంటే వాళ్ళ అందరికీ ఒకసారి పెట్టండి. దగ్గర ఉన్నోళ్ళే లటిక్కని వాళ్ళు తీసుకుంటారు. పైన ఉన్నోడు వాడు బేరం ఏమొచ్చింది, వాడు ఎక్కడిపోతాడు. ఈ లైన్ 4 కొట్లు తీశారు, 4 కొట్లు తీశారు. మరి కథ ఉన్న వాళ్ళు ఎట్ట బతకాల? వీళ్ళు కొట్లు తీసుకురాని వాళ్ళు మాకు కూలి ఎట్టలేదు, ఎట్ట బతకాల? 4 రోజులు అయింది. మరి ఎట్ట మరి ఏంటి? నషాపేటలో గుంటూరులో ఒక మార్కెట్లో ఉన్నాయిగా, దానికి ఉన్నాయి కదా, అట్ట ఏంటి లేకపోతే